For advertisement, call 8125893028. Our Gmail maxtvtelugu@gmail.com. నమస్తే, వెల్కమ్ టు మ్యాక్స్ టీవీ. నేను మీ శ్రావ్స్. ఈ రోజు మనతో పాటు ఉన్నారు సీనియర్ ఆయుర్వేదిక్ డాక్టర్ బాలకిషన్ గారు. మరి సార్తో మాట్లాడేద్దాం. నమస్తే సార్. సార్, మరి మనకి రైనీ సీజన్ వచ్చేసింది. సో ఈ దగ్గు జలుబు అనేది కామన్. దగ్గులో కూడా చాలా రకాలు ఉంటాయి. పొడి దగ్గు అంటారు, నార్మల్ దగ్గు అంటారు, దగ్గు తీవ్రత కూడా ఎక్కువగా ఉంటుంది. అలాంటి వాళ్ళు జలుబు అసలు ప్రాబ్లం ఎందుకు వస్తుంది, వచ్చినాక ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, రాకుండా కూడా మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి సార్? చాలా మంచి ప్రశ్న. ఈ వాతావరణ మార్పుల వల్ల వర్షం వచ్చింది, వాతావరణం వేసవికాలం నుంచి వర్షాకాలంలోకి వర్ష ఋతువులోకి వచ్చేసాయి. వర్షంతో పాటు చాలా రకాల జబ్బులు వచ్చేసాయి. ఏంటంటే వేడి నుంచి ఒకేసారి చలి ప్రాంతంలోకి వెళ్ళిపోయాయి. వర్ష ప్రభావం వల్ల జలుబు, రొంప, దగ్గు ఇవన్నీ ఎక్కువగా వచ్చే అవకాశం. సింపుల్ అనమాట. ఒకసారి వర్షంలో తడిచి వస్తే గతం జలుబు వచ్చేస్తుంది, తగ్గదు. కొంతమంది చాలామందికి ఆ పరిస్థితి, కొంతమందికి 1-2 రోజులు పట్టవచ్చు. మేబీ చాలామందికి అత్యధికంగా చూస్తుంటే జలుబు, దగ్గు, రొంప ఇవి వస్తుంటాయి. వెరీ కామన్ అనమాట. మరి ఇవి రాకుండా జాగ్రత్తలు ఎలా తీసుకోవాలి అనేది వెళ్ళాలి. ముందు వచ్చాక ఇబ్బంది పడే కన్నా ప్రివెన్షన్ ఈజ్ ద బెటర్ దాన్ క్యూర్ అని చెప్పేసి వస్తాం. రాకుండా జాగ్రత్త పడడం మంచిది. ఎప్పుడైనా ఏం చేయాలి, వర్షంలో తడవకుండా జాగ్రత్త పడాలి. ఫస్ట్ అది కామన్. ఎలా జాగ్రత్త పడతాం? బయటకు వెళ్ళేటప్పుడు గొడుగు పట్టుకొని వెళ్ళడం, లేదా రెయిన్ కోట్ వేసుకోవడం, క్యాప్ పట్టుకొని వెళ్ళడం, ఇలాంటివి అన్నమాట. అలాంటి జాగ్రత్తలు తీసుకుంటే వర్షంలో తడిచే అవకాశాలు చాలా తక్కువగా ఉంటాయి. ఒకవేళ వర్షంలో తడిసి వస్తే ఏం చేయాలి? అలాగే డ్రెస్ చేంజ్ చేసేసుకొని కూర్చుండిపోతాం. అలా కాదు, వర్షంలో వచ్చిన తర్వాత డ్రెస్ చేంజ్ చేసుకునే కన్నా ముందు స్నానం చేయాలి తప్పకుండా. అది ఎవరికి తెలియదు. ఎందుకంటే శరీరం కొంచెం కొంచెంగా తడిసిపోతుంది. పూర్తి తడిచినప్పటికీ చికాగ్గా ఉంటుంది పరిస్థితి. కాబట్టి డ్రెస్ చేంజ్ చేసుకునే కన్నా ముందు స్నానం చేయాలి తప్పకుండా. బాతింగ్ ఈజ్ వెరీ ఇంపార్టెంట్. అలా చేస్తే మురిగ్గా ఉన్న నీరు మురిగ్గా ఉంటుంది. ఎక్కడి నుంచి పడితే చెట్ల కొమ్మల నుంచి, దుమ్ము నుంచి కూడా నీళ్లు పైన పడతాయి. లేదా డైరెక్ట్ వర్షం నీరైనా కూడా ఇంత మంచిది కాదు. ఎందుకంటే మన క్లోత్స్ పైన ఉన్నటువంటి బట్టల్లో ఉన్నటువంటి మురికి శరీరానికి అంటే అవకాశం ఉంటుంది. బయట రాకుండా మన బట్టల్లో, దుస్తుల్లో కొంత మైల ఉంటుంది, అంటే కొంత దుమ్ము ధూళి ఉండే అవకాశం. వర్షపు నీరుతో శరీరంలోకి చేరిపోయే అవకాశం ఉంటుంది, శరీరం పైన పేరుకుంటుంది. సో అలాంటి మార్పు రాకుండా, అలాంటి పరిస్థితి రాకుండా ఉండడానికి వర్షంలో తడిచి వచ్చినప్పుడు తప్పనిసరిగా స్నానం చేయడం చాలా ఇంపార్టెన్స్. అలా చేయకపోయినట్లయితే చర్మ వ్యాధులు వచ్చే అవకాశాలు ఎక్కువగా ఉన్నాయి. దుస్తులు మాత్రమే మార్చుకున్నట్లయితే తప్పనిసరిగా చర్మ వ్యాధులు, ర్యాషెస్ కానీ, స్కిన్ డిజార్స్ ఇవి వచ్చే అవకాశం ఉంటుంది. అంతేకాకుండా జలుబు, దగ్గు తప్పకుండా వచ్చే అవకాశం ఉంది. కాబట్టి అలా స్నానం చేయడం మంచిది. ఇవి చేసినట్లయితే జలుబు, రొంప, దగ్గు రాకుండా కొంత కాపాడుకోవచ్చు. ముందు జాగ్రత్త చర్యలు అవి. ఆ విధంగా చేస్తే కొంతవరకు మనని మనం కాపాడుకోవచ్చు. రాకుండా ఉండడానికి జాగ్రత్తలు చెప్పారు కదా సార్, మరి వచ్చినాక ఎందుకు వస్తుంది, వచ్చినాక ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ఎందుకు వస్తుంది అనేదానికి కారణాలు వర్షంలో ఎక్కువగా తడవడం వల్ల, లేదా ఇంట్లో ఒకరికి జలుబు చేసినట్లయితే ఇంకా మిగతా వాళ్ళకి జలుబు వచ్చే అవకాశం ఉంటుంది. దగ్గు తక్కువ కానీ జలుబు, రొంప మట్టుకు ఒకరికి వస్తే ఇంకొకరికి వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. ఎందుకంటే నీటి ద్వారా, గాలి ద్వారా ఈ జలుబు అనేది వ్యాపిస్తుంది. కొన్ని రకాల వైరస్, బ్యాక్టీరియా అలా వ్యాపిస్తుంది. కాబట్టి జాగ్రత్త పడాల్సిన అవసరం ఉంటుంది. ఇంట్లో ఒకరికి వచ్చినట్లయితే కొంచెం జాగ్రత్తగా ఉండడం మంచిది. ఈ విధంగా చేస్తే మనకి ఒకరి నుంచి ఒకరికి రాదు. వచ్చడానికి లక్షణాలు ఎలా ఉంటుంది? కొంతమందికి తుమ్ములు ఎక్కువ వస్తాయి, కొంతమందికి అదే పనిగా ముక్కు నుండి నీరు కారిపోతూ ఉంటుంది. అదే పనిగా లేవగానే తుమ్ములు రావడం డే మొత్తం అనుకుంటే దాన్ని ఎలర్జిక్ రైనైటిస్ అంటాం. తర్వాత ఆ విపరీతమైన తుమ్ములు రావడం, దానివల్ల తలనొప్పి విపరీతంగా ఉంది. జలుబు వల్ల తలనొప్పి తప్పితే డైరెక్ట్ తలనొప్పి కాదు. ఇంకా కొంతమందిలో దగ్గు ఉంటుంది. ఇందాకే అడుక్కున్నట్టు డిఫరెంట్ కాఫ్స్ అన్నమాట. ఎలర్జిక్ కాఫ్, డ్రై కాఫ్ అని చెప్పేసి, ఉంఫింగ్ కాఫ్ అని. డ్రై కాఫ్ అంటే మామూలుగా ఉంటుంది, దగ్గు పైన పైన వచ్చేసి వెళ్ళిపోతుంది. అలాగే ఎలర్జిక్ కాఫ్ అన్నట్లయితే గొంతులో జిల్లలాగుండి దురదలాగా వస్తూ దగ్గు ఉంటుంది. ఇంకొంతమందిలో ఉంఫింగ్ కాఫ్, ఉంఫింగ్ అంటే ఊగిపోవడం. ఆ దగ్గుతూ ఉంటే శరీరం అంతా ఊగిపోతుంటుంది, చెస్ట్ అంతా నొప్పి పెడుతుంది, తల నొప్పి పెడుతుంది, కళ్ళు చీకట్లు వచ్చినట్టు అవుతుంది. ఆ దగ్గుతూ ఉంటే అంత సివియర్గా దగ్గు ఉంటుంది. ఈ విధంగా దగ్గు ఉంటుంది, ఆ విధంగా జలుబు ఉంటుంది. ఇవి లక్షణాలు అన్నమాట. అంటే మనం ఎలా గుర్తుపట్టాలంటే ఫిజిక్గా కనబడతాయి. అలా ఈ విధంగా ఉన్నప్పుడు
మరి ఇంట్లో ఎలాంటి చికిత్సలు చేసుకోవచ్చు? గృహ వైద్యాలు చాలా ఉన్నాయి ఇక్కడ చూసి. జలుబుకు మట్టుకున్నాయి. ఏంటి? కొంచెం జలుబు చేయగానే విక్స్ అందరికీ తెలుసు, జగమెరిగిన సత్యం. విక్స్ డైరెక్ట్ నుదురుకి, గొంతుకి, ముక్కుకి, చెస్ట్ పైన, వీపు పైన విక్స్ రాసి కాస్త పీల్చుకొని పడుకున్నట్లయితే కొంత జలుబు ఉంటే తగ్గిపోతుంది, కొంతవరకు కాపాడుతుంది. ఇంకా ఇంకొకటి అద్భుతమైనటువంటి వైద్యం ఏంటి అంటే, ఇంట్లో అందరి ఇళ్లలో మిరియాలు ఉంటాయి, బ్లాక్ పెప్పర్, నల్ల మిరియాలు. ఆ మిరియాలు పౌడర్ చేసి పెట్టుకొని మామూలుగా టీలో లేదా పాలల్లో ఒక పావు స్పూన్ వరకు మిరియాల పౌడర్, ఒక కప్పుకి పావు స్పూన్ మిరియాల పౌడర్ వేసేసుకొని, నల్ల మిరియాల పౌడర్ వేసుకొని తాగుతూ ఉన్నట్లయితే జలుబు తగ్గిపోయే అవకాశం ఉంటుంది. తగ్గే వరకు 1 రోజు 2 రోజులు తాగండి. టీలో అయినా వేసుకోవచ్చు, లేదా పాలల్లో వేసుకొని అయినా తగినంత పంచదార వేసుకొని తాగేయచ్చు. అలా తాగుతూ ఉంటే జలుబు తగ్గిపోయే అవకాశం ఉంటుంది. ఇంకొకటి వెల్లుల్లి, లసూన, చిన్న ఉల్లిపాయలు అంటారు కొన్ని ఏరియాలలో, వెల్లిపాయలు అంటారు. ఆ చిన్న చిన్న పాయలుగా ఉన్న వెల్లిపాయలు గుప్పెడని తీసుకొని కొంత ఒక గుప్పెడంత ఎండుమిర్చి, చిల్లీ పౌడర్, ఇవి 2 కలిపి గ్రైండ్ వేసినా లేదా రోట్లో నూరినా ఒక రకమైన కారపొడి తయారవుతుంది. ఇడ్లీ కారం అంటే అందరికీ తెలుసు, కానీ ఇది కాదు. ఇడ్లీ కారం ఇది కాదు, అందులో పుట్నాలు ఇతర ఇంకేదో ఇస్తారు. ఇక్కడ డైరెక్ట్ వెల్లికారం అంటారు. వెల్లిపాయ ప్లస్ చిల్లీ పౌడర్ 2 కలిపి తయారు చేస్తారు. ఇలా తయారు చేసిన కారపొడితో ప్రతి పూటలో 2 ముద్దలు తిన్నట్లయితే, అన్నం తినే ముందు 2 ముద్దలు ఇలా తయారు చేసిన కారపొడితో తింటున్నట్లయితే గొంతులో నస, ఇందాక జిల్లలాగన్నాం, నస అది తగ్గిద్ది. దాంతోపాటుగా జలుబు తగ్గిద్ది. ఈ 2 తగ్గే అవకాశం ఉంటుంది. ఇవి 2 గృహ చిట్కాలు. ఈ విధంగా ఏది వీలైతే అది వాడే అవకాశం ఉంది. దానివల్ల తగ్గించుకోవచ్చు. సార్, జలుబు ఉన్నప్పుడు చాలా మందికి నోరంతా చప్పగా అయిపోయి ఏం తినాలి అనిపించదు. సో అలాంటి వాళ్ళకి ఎలాంటి ఆహారం పెడితే మంచిది అంటారు సార్? ఇందాక చెప్పాను, వెల్లిపాయ మిరం, వెల్లికారం, దాంతో రోజు 2 ముద్దలు ఉదయం సాయంత్రం తింటే నోరు చాలా టేస్టీగా మారుతుంది. ఇంకా తర్వాత ఏ కూరతో తిన్నా టేస్ట్ వస్తుంది. అలా ఆ విధంగా మామూలుగా ఎప్పుడైనా నోరు టేస్ట్ లేదు, నోరు అరుచిగా ఉంది అనుకున్నప్పుడు వెల్లిపాయ మిరం తయారు చేసుకుని ఆ కారంతో 2 ముద్దలు 2 రోజులు తిన్నట్లయితే నోరు మంచి రుచిగా వస్తుంది, జిహ్వ ఉంటుంది, ఏ తిన్నా తర్వాత రుచి వస్తుంది. ఆ తర్వాత డైజెషన్ సిస్టమ్ కరెక్ట్ ఉంటుంది. మరీ ఎక్కువ తినకూడదు. ఎక్కువగా తింటే మోషన్ స్టార్ట్ అవుతాయి, కడుపులో మంట స్టార్ట్ అవుతుంది. అందుకే మొదటి 2 ముద్దలు తినండి అని చెప్పాను, క్లియర్ అన్నమాట. అది అంతకన్నా ఎక్కువ తినకూడదు. అలా తింటుంటే జీర్ణరసాలు వృద్ధి బాగా వస్తుంది, అన్నం తీసుకున్న ఆహారం బాగా జీర్ణం అవుతుంది, ఆకలి బాగా వస్తుంది. ఎక్కువగా తింటే డైరియా స్టార్ట్ అవుతాయి, కడుపులో మంట స్టార్ట్ అవుతుంది, కడుపులో నొప్పి స్టార్ట్ అవుతుంది. అది గుర్తుపెట్టుకోవాలి. మితంగా తిన్నట్లయితే ఆరోగ్యానికి చాలా మంచిది. జలుబు తగ్గిస్తుంది, గొంతులో జిలతో కూడినటువంటి దగ్గును తగ్గిస్తుంది, ఆకలి వేస్తుంది, రుచి పెరుగుతుంది. ఇన్ని విధాల లాభాలు ఉన్నాయి. మరి మనకి ఆయుర్వేదంలో ఎలాంటి ట్రీట్మెంట్ ఉంటుంది సార్? ఇకపోతే చికిత్సా పద్ధతులు, ఆయుర్వేద వైద్య విధానంలో ఎలాంటి అద్భుతమైనటువంటి చికిత్సా పద్ధతులు ఉన్నాయి. ఎలా జలుబు వచ్చాక అందరూ మందులు ఇస్తారు. ఎక్కడైనా వెళ్తే ఓ 10 రోజులు వాడండి, 15 రోజులు వాడండి మందులు అని చెప్తాం. ఇక్కడ వచ్చేసి ప్రివెన్షన్ ఫర్ బెటర్ దాన్ క్యూర్ అని చెప్పాం కదా. జలుబు రాకుండా, దగ్గు రాకుండా ఉండడానికి అత్యంత అద్భుతమైనటువంటి మెడిసిన్ ఉంది ఆయుర్వేదంలో. వచ్చాక కూడా తగ్గిస్తుంది. ఇక్కడ మీరు చూస్తూ ఉండండి, కాఫెక్స్ అనేటటువంటి మెడిసిన్ కనిపిస్తుంది కదా. ఈ మెడిసిన్ వచ్చేసి రోజు ఉదయం సాయంత్రం 1/2 స్పూన్ కప్లో వేసేసుకొని పాలల్లో, టీ పౌడర్ లేకుండా ఓన్లీ పాలల్లో ఈ పౌడర్ వేసేసి అవసరాన్ని బట్టి శర్కర వేసేసుకొని టీలాగా 5-6 నిమిషాలు మరిగించేసి వడగట్టి తాగేసేయాలి. అలా ఉదయం సాయంత్రం తాగుతూ వెళ్ళినట్లయితే ఈ సీజనల్గా వచ్చేటటువంటి జలుబు, దగ్గు, రొంప ఇచ్చే జబ్బులు రాకుండా కాపాడొచ్చు. ప్రివెన్షన్ ఫర్ కాఫ్ అండ్ కోల్డ్, సీజనల్ కాఫ్ అండ్ కాఫ్, వీటికి ఇది అద్భుతంగా, అత్యంత అద్భుతంగా పనిచేస్తుంది. కాఫెక్స్ పౌడర్ మెడిసిన్ వచ్చేసి సార్ ఎవరైనా నార్మల్గా జలుబు ఉన్నా లేకున్నా వాడితే ఈ సీజన్లో జలుబు, దగ్గు రాదు. అడ్వాన్స్గా వాడవచ్చు. ఒక 10 రోజులు వాడినట్లయితే ఈ సీజన్ వెళ్ళే వరకు, వర్షాకాలం వెళ్ళే వరకు, ఒక 6-7 నెలల వరకు కూడా జలుబు, దగ్గు రాకుండా కాపాడుతుంది. ఈవెన్ ఒక 15-20 డేస్ వరుసగా ఇంట్లో ఉన్న వాళ్ళందరూ వాడచ్చు, చిన్న పిల్లల నుంచి పెద్దవాళ్ళ దాకా. ఈవెన్ ఎర్లీ స్టేజ్ 5 years పిల్లలు, 4 years పిల్లలకు కూడా వాడిపించవచ్చు. ఎలాంటి ప్రమాదం లేదు. అత్యంత సేఫ్టీ సైడ్, ఎలాంటి ప్రమాదం ఉండదు. కప్పుకి 1/2 స్పూన్ చొప్పున మెడిసిన్ తీసుకొని కప్పు పాలకి కాస్త పంచదార వేసేసుకొని టీ లాగా మరిగించేసి వడగట్టి తాగిస్తే చాలు. ఇది చాలా బాగా, అవసరమైతే ఉదయం సాయంత్రం 2 పూటలు లేదా 3 పూటలు కూడా తాగవచ్చు. చూసారు కదా ఫ్రెండ్స్, మరి రైనీ సీజన్ వచ్చేసింది. ప్రతి ఒక్కరు జాగ్రత్తగా ఉండాలి.
సో దగ్గు జలుబు వీటి నుంచి బారిన పడకుండా ఉండాలంటే ఈ పౌడర్ కంపల్సరీగా యూజ్ చేయండి. మరి పౌడర్ కావాలనుకుంటే కింద స్క్రోల్ అవుతున్న నెంబర్కి కాల్ చేయండి, అపాయింట్మెంట్ తీసుకోండి. థ్యాంక్ యూ.